วัสดีครับ สำหรับคลิปนี้สิพาพี่น้องป้องปายมาเบิ่ง ปลาซิวเข้า แก่แยงเอาปลาซิวอ้าวครับ ซิวอ้าวสิ กับบรรยากาศยามมื้อแลง 5 โมงแลงครับ นี่มารับชมนำกันครับนี่ กำลังเทเลยครับ โอ้ ใหญ่ขนาดพี่น้องเอ้ยผู้ โอ้ ปลาซิวใหญ่ติ ปลาซิวอ้าว ปลาซิวใหญ่บ้านเฮาครับนี่ อร่อย อร่อย สุดยอดเลยครับ นี่ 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 โอ้ ผู้ เดี๋ยวก่อน โอ้ นี่ได้อันเลยครับ ได้การเลยนี่ วันนี้เราจะไปไทยป่ะ นี่ครับ จะมีขึ้นทางโน้น เออ เนาะ ฝีมือของพ่อฮู้ครับ คนไทยภูครับ เพิ่นมาจากภูพุ้นเด้อนี่ บ่ได้แม่นมาใกล้ๆเด้อพี่น้องเอ้ย นี่ครับ เนี่ย บาทที่สองครับนี่ แก่สองบาทนี่ บาทที่สามกำลังลงพี่น้อง ไป ลุ้นไปนำกันครับ มาแก่แยงนำกัน กับช่วงเวลาค่ำๆครับ ตะเว็นกำลังสิตกดินครับนี่ ไป มาพี่น้องมา รับชมไปนำกัน เดี๋ยวผมพาย่างอ้อมสระไปนี่ล่ะ อ้อมหนองไปนี่ครับนี่ ไปขึ้นไสอะนะ ฮะ ไปพี่น้องไป ลุ้นไปนำกันครับ นี่ ดัวเดียดัวเดียเลยพี่ อ๋อ พี่น้องผู้ ผู้ ผู้ ได้การ ได้การ นี่ครับนี่ มาเบิ่งบั้งนี่พี่น้อง เป็นแนวใด เป็นจังใด คือเก่าสิ คือเก่า คือเก่า ฮะ คือเก่า เอ้ย ได้การอยู่ครับนี่ คือเก่า เก็บ เก็บเล็กผสมน้อยไป เฮาไปบ่ไกล เนาะ เออ เฮาไปบ่ไกล โอ้ หักตัวใหญ่ดีขนาดพี่น้องผม เออ โอ้ครับดู หาอยู่หากินตามภาษาบ้านเฮานี่ล่ะพี่น้องนี่ล่ะ กับสองตานี่ครับนี่ สองตายายติ นี่ครับ สองตาเฒ่า สองตาเฒ่า กับคนไทยภูกับคนไทยกะเลิงนี่ล่ะ สองตาเฒ่า นี่ครับ เป็นคนนำเอามาเข้าอัดแผ่น นั่น มีเสียงเพลงนำเนาะ นี่นะ ไปทางไหน ไปพุ่นก่อน ไปพุ่น พุ่นละ ลบไปขึ้นหม่องผู้ ผู้ ผู้ แม่น แม่น ไป ลุ้นไปอีก พี่น้อง ไป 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 มาพี่เลย มาพี่เลย พี่ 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 พี่ละ มาขึ้นทางพี่ โอ้ หัก มาพี่ มาพี่ มาทางพี่ มาทางพี่ เออ พี่ นี่ นี่ เห็นบ่ หม่องมันยุ่มๆนี่ เออ นี่ละ นี่ นี่ ให้อยู่เขากินได้ นี่ นี่ อยู่ที่พี่ก็บ่ถึงเนาะ น้ำมันยังหลายบ่พ่อฮู้เนาะ เออ อยู่ท่วมแอวอยู่ เออ แม่น เป็นไดบั้งนี่ บ่ได้อยู่ ฮะ ยังบ่ได้อยู่นะ บั้งนี่บ่ เออ เดี๋ยวนี้ยังบ่ได้ เออ บ่ได้ เออ เอาละ นี่ก็ได้การอยู่นี่ เออ นี่ นี่ โอ้ ปลายังคือสีแดงๆ ปลาตะเวนบ่ ตะเวน ปลาตะเวน เออ ปลาซิวเนาะ นี่ เคยเห็นบ่พี่น้อง ปลาหยังอันนี้ ซิวเขา ซิวใหญ่บ่ ซิว คอมเมนต์เข้ามาเลยนะครับ นี่ปลาหยังแดงๆนี่ ซิวใหญ่ อันนี้ปลาซิวอ้าว อันนี้ เออ ตัวแดงๆนี่ปลาหยังผู้เต็มเลย โอ้โห เออ ได้เลย โอ้ เออ ได้เลยเนาะ โค้งไปขึ้นนำอันสระอันสองอันหญ้าผู้ สองหมาเนาะ ครับ ขึ้นนำหมาเหยียบปลา นี่พี่น้องอันนี้ เหยียบปลาอยู่ พี่ นี่ครับ โอ้ย มีแต่ปลาซิวอ้าว ไป ลุ้นไปอีกครับนี่ รอบนี้ ว่าสิเป็นแนวใด ปลามันเนี่ยตัวละเนี่ยมันน้อย มันบ่ได้ คือเนี่ยล้าน โอ้ เนี่ย โอ้ เพิ่นนี่ฮ้อนครับนี่ นี่ หัวหน้าเพิ่นฮ้อนลงเล่นน้ำผู้ นี่ละ นี่ละ มานี่ละ เอา บาด บั้งนี่เป็นได นี่บั้งนี่ คือบ่ คือเก่า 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 คือเก่าพี่น้อง คือเก่า คือเก่าเนาะ โอ้ สะออนมันตัวใหญ่เนาะ คุ้มค่าอยู่ มันตัวใหญ่ หอยก็ตัวใหญ่เนาะ ปล่อย ปล่อย ปล่อยหอยนะ ตัวใหญ่ ให้มันออกลูกออกเต้า โอ้ ผู้ขาวจากภาคพี่น้องผู้ สุดยอดเลยครับ สุดยอดปลาซิวใหญ่สิ สุดยอดปลาซิวใหญ่ นี่ครับ ลงก่อน เออ บ่ถือ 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 เอาก่อน สองตัวเลยครับ บ่ เนาะ ได้การ ได้การครับ เอาไปทางด้านก่อน อ๋อ คักขนาด คักขนาด เอา สำหรับคลิปนี้ก็ขอจบไว้เพียงส่ำนี้เนาะพี่น้องเนาะ เพราะมัน ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตามให้ผมนำด้วยนะครับเด้อ ทางช่องจิตรลิตแชนแนล สุดท้ายนี้กล่าวคำว่าสวัสดีครับ